포항 출신입니다. 야, 그리고 트롯 전국체전, 그리고 미스트롯 3. 이야, 미스트롯 3에서는 4라운드까지 진출한, 특히 3라운드에서 설아윤 씨라고 있죠? 그 가수랑 1대1 데스매치에서 그 설아윤 씨를 이긴, 누구 없어라는 노래를 부른 정말 가창력이 뛰어난 그런 가수입니다. 네, 글로벌급 가창력의 소유자 이시연 양의 무대 함께합니다. 여러분 큰 박수 보내주세요. 어서 오세요. 나를 사랑한다고 돌아올 당신 안지만 진실만 줘요. 널 없이 떠나가세요. 날 울리지 말아요. 너무합니다. 너무합니다. 당신은 너무합니다. 종일 두 눈을 감고서 당신을 그려봅니다. 너무나 많은 추억을 들을 수가 없어요. 당신은 약속하지만 후회하지 않아요. 너무합니다. 너무합니다. 당신은 너무합니다. 너무합니다. 당신은 너무합니다. 안녕하세요. 반갑습니다. 네. 속이 뻥 뚫렸나요? 어떻게? 뚫렸어요? 좋습니다. 네, 인사드릴게요. 저는 트롯 전국체전 미스트롯 3에 출연한 자랑스러운 포항 출신 가수 이시연입니다. 안녕하세요. 포항 사람들 이렇게 목소리 안 작은데 안녕하세요. 아, 그쵸. 이 정도는 돼야죠. 그쵸. 네, 오늘 이렇게 송도에서 또 이렇게 여러분들을 만나게 돼서 너무너무 반갑습니다. 또 포항 사람이라서 더 반가운 거 아시죠? 저 어디서 올라갈게요? 서울에서 올라온 줄 알죠? 네, 저 신광에서 왔습니다. 신광 아세요? 예, 신광에 이렇게 자랑스러운 트로트의 이시연이 있습니다. 아니, 시연 씨, 저 신광에서 우리 시연 씨 보러 오신 분이 계세요. 누구시죠? 저 해수건님. 네? 안녕하세요. 네, 안덕이 1위 살고 있습니다. 네네. 예. 자, 다음 노래는 제가요 6월 11일 날 새로운 신곡이 발매됩니다. 여러분들 이시연의 신곡 한번 들려드릴게요. 여러분들 요즘 근심 걱정 많으시죠? 별로 없으신가 보네. 살기 편하신가 보네. 근심 걱정 많으세요? 그 근심 걱정 쭉
조금이라도 덜어내려고 제가 여러분들을 응원하는 노래 하나 직접 만들었습니다. 여러분들 잘 들어주시고 곡 나오면은 많이 사랑해주세요. 네, 좋습니다. 다음 노래 가볼게요. 수리 마수리 수리 사바 수리 마수리 수리 사바 수리 마수리 수리 사바 답답한 하루의 무게가 내 어깨를 짓누를 때 가슴이 pik하니 걸린지 어디로 물어야 하나 넘어져도 다시 일어서봐라 내 믿음의 길 멈춰보지만 돌아보면 언제나 있으니 멈추지 말고 다시 일어서봐라 근심 마라 걱정 마라 구석에 시연이가 있잖아 근심 마라 걱정 마라 그날 같은 마음으로 나를 지켜준대 뜨거운 그곳은 무게가 내 마음을 짓누를 때 말 못할 사연에 힘이 들 때 어디로 풀어야 하나 넘어져도 다시 일어서봐라 내 일백길 멈춰보지만 돌아보면 언제나 있으니 멈추지 말고 다시 일어서봐라 근심 마라 걱정 마라 구석에 내 마음에 있잖아 근심 마라 걱정 마라 그날 같은 마음으로 나를 지켜준대 근심 마라 걱정 마라 구석에 내 마음에 있잖아 근심 마라 걱정 마라 그날 같은 마음으로 나를 지켜준대 이 정도 목소리면 저 앵콜 못해요. 포항 사람들 목소리 큰 거 제가 다 안다니까요. 여기 계신 어르신 분들 너무 조용하신 것 같아요. 이야기 한 번만 해줘요. 뭐라고요? 좋아요. 공교롭게도 제가 실물이 조금 더 예뻐가지고 사람들이 못 알아보더라고요. 근데 이게 또 라이브로 또 이래 유튜브 감독님들이 예쁘게 찍어서 올려주는데 조금 더 실물이랑 비슷하려면 저는 필터 효과 조금 넣어주시면 좋겠습니다. 그리고 또 이렇게 열심히 찍으시니까요, 유튜브에 이시연 검색해가지고 거짓말 조금 못해가지고 실물이 조금 더 예쁘더라, 라이브 너무 잘한다, 몸매가 죽이더라, 뭐 이런 거짓말들 있잖아요. 살짝 써주시면 제가 열심히 하트 눌러드리겠습니다. 좋죠? 네, 자 마지막 노래입니다. 아쉽지만 여러분들 악플 달지 말라고 다음 노래는 볼팔매 해보겠습니다. 네.
없이 돌을 던지느냐 무심코 당신은 던졌다지만 내 가슴은 멍이 들었네. 자 여러분 신나게 가볼게요. 당신은 던졌다지만 내 가슴은 멍이 들었네. 당신은 내 인생에 무엇이길래 당신은 내 앞길에 무엇이길래 다른 놈들 털매로 다른 놈들 털매로 병들게 한다. 누구야 서러운 내 가슴을 울리는 사람. 당신은 던졌다지만 내 가슴은 상처가 깊어. 당신은 내 인생을 강간다면서 당신은 내 앞길에 계산되면서 무심한 들 팔매로 무심한 들 팔매로 병들게 한다. 누구야 내 가슴을 울리는 사람. 누구야 소연할 것 없이 울리는 사람. 시민 여러분들 사랑합니다. 네.